నల్గొండ జిల్లాలో భారీ వర్షం కురుస్తోంది. రోడ్లు చెరువులను తలపిస్తున్నాయి. వాగులు వంకలు పొంగి పొర్లుతున్నాయి. జనజీవనం స్తంభించిపోయింది. రవాణా వ్యవస్థకు తీవ్ర అంతరాయం కలుగుతోంది. దీంతో ప్రజలు తీవ్ర ఇబ్బందులు పడుతున్నారు. ఇక నల్గొండ జిల్లాలోని తాజా పరిస్థితిపై మరింత సమాచారం మా ప్రతినిధి కిరణ్ అందిస్తారు. కిరణ్, చెప్పండి, నల్గొండలో ప్రస్తుత పరిస్థితులు ఎలా ఉన్నాయి? భవ్య, గత 2 రోజులుగా నల్గొండ జిల్లాలో కురుస్తున్న భారీ వర్షాలకు నల్గొండ జిల్లా ప్రజలతో పాటు రైతాంగం తీవ్ర ఇక్కటను ఎదుర్కొంటుంది. ముఖ్యంగా జిల్లాలోని అన్ని నియోజకవర్గాల్లోని చెరువులు కుంటలు ఇప్పటికే పూర్తిగా నిండి అలుగుపోతుండటంతో మార్గ మధ్య రహదారులన్నీ కూడా జలదిగ్బంధంగా ఉండటంతో ఇటు ప్రయాణికులు అటు రైతులు తీవ్ర ఇబ్బందులు పడుతున్నారు. ముఖ్యంగా బేబీ నగర్ మధ్య ఉన్నటువంటి రేవణపల్లి మధ్య పొంగిపోలతో రాకపోకలు పొందాయి. అదేవిధంగా పోచంపల్లి దగ్గర ఉన్నటువంటి మరో పెద్దరావులపల్లి దగ్గర కూడా రాకపోకలు బంద్ కావడంతో అక్కడ ప్రయాణికులతో పాటు అటు సాగు చేసుకునే రైతాంగం కూడా తీవ్ర ఇబ్బందులు పడుతుంది. ముఖ్యంగా నల్గొండ జిల్లాలోని ఈ రైల్వే ట్రాక్, ముఖ్యంగా వేములపల్లి దగ్గర ఉన్న రైల్వే ట్రాక్ పైన వరద నీరు చేరడంతో కృష్ణా ఎక్స్ప్రెస్ ను మిర్యాలగూడెం దగ్గర ఆపివేయడం జరిగింది. దీంతో రైల్వే వ్యవస్థ కూడా కొద్దిగా ఈ రైల్వే ప్రయాణికులు కూడా తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. అదేవిధంగా మూసి పరవళ్లు తోకుతూ ఉండడంతో నిన్నటి నుంచి ఈ రోజు వరకు 9 గేట్లను ఎత్తివేసి కృష్ణా నీటిని మొత్తం కిందికి వదులుతున్నారు. ఇదే విధంగా జిల్లాలోని అన్ని నియోజకవర్గాలతో పాటు మిర్యాలగూడ, సూర్యాపేట, దేవరకొండ, భువనగిరి, ఆలేరు ప్రాంతాల్లో భారీ వర్షాలు రాకపోకలు కూడా స్తంభించాయి. ఎడతెరిపి లేని వర్షాలు కురుస్తుండటంతో ఇటు అధికారులు కూడా అప్రమత్తమయ్యారు. చెరువుల కుంటలు కూడా తెగే ప్రమాదం ఉన్నందున అటు సమీప గ్రామ ప్రజలు ఇటు రైతాంగాన్ని కూడా అప్రమత్తం చేసి దూర ప్రాంతాలు కూడా తరలించే ప్రయత్నం చేస్తున్నారు. అదేవిధంగా గత 2 రోజులుగా కురుస్తున్న వర్షాలకు పులిచింతల ప్రాజెక్టు వద్ద కూడా భారీగా నీరు వచ్చి చేరుతుంది. దీంతో పులిచింత ముప్పు గ్రామాలైనటువంటి వెల్లటూరు, మెలచెరు మరికొన్ని గ్రామాల ప్రజలను కూడా అక్కడి నుంచి వేరే చోటికి తరలించే ప్రయత్నాలు కూడా చేస్తున్నారు. ఏదేమైనప్పటికీ 2 రోజులుగా కురుస్తున్న భారీ వర్షాలకు ఇటు రైతాంగంతో పాటు ఇటు సామాన్య ప్రజలు కూడా తీవ్ర ఇబ్బందులు పడుతున్నారు. గత కొద్ది రోజులుగా వర్షాలు లేక ఇబ్బందులు పడ్డ రైతాంగం ఇటు ప్రజలు గత వారం 10 రోజులుగా కురుస్తున్న ఈ వర్షాలకు అతలాకుతలం అవుతున్నారని చెప్పవచ్చు. భవ్య, థ్యాంక్ యూ ఫర్ ద డీటెయిల్స్ కిరణ్.